ข่าวดีสำหรับธิดาลาว อนาคตอาจจะได้ไปเรียนต่ออยู่ที่ USA เพราะมีคนอยากให้ไป รอท่าจังหวะโอกาส เดี๋ยวพ่อภูแม่เพิ่งจะตัดสินใจอีกครั้งหนึ่ง สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน โดยเฉพาะพี่น้องชาวลาวชาวไทย อยู่ทั้งสองฟากฝั่งแม่น้ำของ โดยเฉพาะ FC ธิดาลาว ลูกสาวของพ่อๆ แม่ๆ นั่นเองเนาะ มื้อนี้เป็นมื้อสันวันดีที่น้องธิดาลาวได้แต่งองค์ทรงเครื่องใส่ชุดนักเรียน ไปโฮงฮ่ำโฮงเรียน โดยมีพ่อภูแม่เพิ่งไปส่งด้วยตนเอง โดยมีครูบาอาจารย์รอท่าต้อนรับ แล้วก็มีหมู่เพื่อนพรรคพวกมาจูงแขนเอาไปขึ้น หาห้องเรียน ซอกหาโต๊ะหาตั่ง ไปนั่งเรียงกันกับหมู่คู่ ท่านผู้ชม หลังจากนั้นพ่อภูแม่เพิ่งก็ได้เดินทางกลับมายังเฮือน ในช่วงระยะเวลาที่กำลังเดินทาง พ่อภูแม่เพิ่งก็กำลังลมเรื่องลูกสาว ลมเรื่องอนาคต ลมเรื่องสาเหตุเป็นไปเป็นมา ว่าเป็นหยังคือบ่เอาไปเรียนเอกชนนำอ้ายมังกร ว่าซั่นเด้ท่านผู้ชม มีหลายเรื่องหลายสิ่งหลายอย่าง แต่ว่ามีช่วงระยะเวลาหนึ่งพ่อภูแม่เพิ่งได้เอ่ยถึง บุคคลปริศนาก็ว่าได้อยู่ทางต่างประเทศ ซึ่งแม่เพิ่งใช้คำว่าพ่อปู่แม่ย่า ใช้คำว่าพ่อปู่แม่ย่า หรือว่าเป็นพ่อแม่ของพ่อภูศรีวิไล หรือว่าจั่งใด อันนี้บ่ทราบท่านผู้ชม มีคนอยากให้น้องธิดาลาวกับอ้ายมังกร ไปเรียนอยู่ที่สหรัฐอเมริกา โอ้โหย นี่เป็นบุญวาสนาขนาดใดท่านผู้ชม ขนาดน้องได้มาเรียนอยู่ประเทศไทย ได้มาอาศัยอยู่ประเทศไทย มันก็คิดว่าสุดๆ แล้วแหละ บุญหลายสายยาวขนาดใดแล้ว มีคนอุ้มสู่ มีคนพาอยู่ พาเฮ็ด พาสร้าง พาทำ ส่งเสริมให้เรียนหนังสือ แต่ว่าน้องธิดาลาวยังจะไปได้ไกลกว่านี้อีกตื่ม ป๊าดโธ่ พ่อภูแม่เพิ่งได้ยินเนาะ มีคนบอกว่าให้พามังกรกับธิดาลาวไปเรียนอยู่อเมริกาพุ้นเลย ก็มาคิดได้ ช่วงนี้อาจจะบ่เหมาะสม รอท่าน้องธิดาลาวจบ ป.6 จบ ป.5 ป.6 ง่ายๆ คือจบประถม คันถ้าหากว่าภาษาไทยเข้มแข็ง ภาษาอังกฤษพอมีพื้นฐาน A B C D ได้ อาจจะเป็นไปได้ จะได้ไปใช้ชีวิตอยู่ทางอเมริกา คันไปอยู่พุ้นน่ะ มันจะมีผลดีคือแนวใดพวกเจ้า การเป็นนักฮ้องนี่ผ่านฉลุย ผู้ใดฮ้องลำทำเพลงเป็นนี่นะ หาเงินง่ายที่สุด ไปฮ้องเพลงตามร้านอาหาร ตามงานต่างๆ ที่มีคนไทยคนลาวเขาจัดขึ้น มันมีการจัดกันเป็นประจำอยู่แล้ว มีวัดลาววัดไทยอยู่ทางฝั่งนั้น มีบุญประจำงานวัด เต็มอึกทึกคึกโครมหลาย ขนาดคนไทยคนลาวอาศัยอยู่ทางไทยทางลาว เขาก็ยังจ้างไปฮ้องเพลงอยู่พุ้น หลายถมเทไป คันถ้าน้องธิดาลาวไปเป็นหมอลำอยู่พุ้น ห่วย พวกเจ้าคิดเอาว่ามันจะขนาดใด คือเจบ่าวลาวก็มีพี่น้องอยู่ทางอเมริกาคือกันเนาะ ก็เคยเห็นเพิ่นเที่ยวมาอัดแผ่นซีดี มาเข้าห้องอัดอยู่ทางฝั่งลาว แล้วก็ก๊อปแผ่นซีดีออกมาหลายๆ เอาไปขายอยู่ทางอเมริกาพุ้น ขนาดนั้นพุ้นใด แต่ถ้าน้องธิดาลาวเป็นหมอลำ กระแสดังขนาดนี้แล้ว ไปอยู่พุ้นข้อยคิดว่า โอ้ คิวงานอาจจะดีกว่าอยู่ลาวอยู่ไทย เงินทิป เงินมาลัย สูงกว่าอยู่พี้ 100 เปอร์เซ็นต์อยู่แล้ว เฮ้ย คันถ้าพ่อภูแม่เพิ่งบ่เว้านี่ เฮาก็บ่ฮู้ได้ว่าเขาเจ้ามีญาติพี่น้องอยู่ทางอเมริกาพุ้นน่ะ แหม ท่านผู้ชม บ่ธรรมดา บ้านศรีวิไลนี่บ่ธรรมดาเด้อ ธิดาลาวน่ะ ส่ำมาตกถังข้าวสาร แม่นว่าฐานะพ่อภูแม่เพิ่งอาจจะบ่รวยล้นฟ้า แต่ก็บ่แม่นฐานะยากจน เป็นคนอยู่ในระดับกลางๆ สามารถหากินเลี้ยงครอบครัวและก็ช่วยเหลือคนอื่นได้ รวยน้ำใจ ซ้ำบ่หนำมีญาติพี่น้องอยู่ทางอเมริกา โอ้โหย เว้าแบบนี้ทุกคนอาจจะบ่เชื่อ อยากให้ทุกคนไปฟังจากปากพ่อภูแม่เพิ่งตอนลมกันอยู่ในรถ ไปฟังพร้อมๆ กันเลย เพิ่นเรียนหนังสือเก่งเด้ ต้องให้คุณครูได้ย้องก่อนน่ะนะว่า คุณพ่อคุณแม่น้องเก่งมาก น้องเรียนเก่ง ภาษาอังกฤษเก่ง คณิตเก่ง วิทย์เก่ง อันนั้นก็คือพอจบ ป.6 เสร็จปุ๊บ เราก็คิดไว้แล้วว่า อยากให้เรียนโรงเรียนมัธยมเอกชนเหมือนกันนะคะ อยากให้เข้าเอกชน หรือไม่แน่อาจจะโน่นเลย อีกฟากของโลก ส่วนคุณปู่คุณย่านะคะ ที่เป็นพ่อแม่ของพ่อภูนะคะ เป็นพ่อเป็นแม่ ก็บอกว่า เอามาพี้ ให้ย้ายมาเบิดเลย ให้ย้ายเบิดทุกคนค่ะ ไปอยู่อเมริกานำปู่กับย่าเลย ให้ทั้งพี่มังกรทั้งธิดาลาวไปเข้าโรงเรียนพุ้นเบิดนะคะ ไปอยู่กับปู่กับย่าแล้วนะคะ ปู่กับย่าก็อายุหลายแล้ว อยากให้ลูกให้หลานไปอยู่นำนะคะ หลานอยู่นำ อันนี้ก็ต้องรอดูพัฒนาการของน้อง เพราะว่าในเบื้องต้นตอนนี้ก็คือไม่อยากให้น้อง โอ้ คือหงายจังซั่นเนาะ อุบัติเหตุผู้เฒ่า อ๋อ ค่ะ ผู้เฒ่าเพิ่นขี่รถล้ม เห็นบ่ ทุกคนได้ฟังแล้วหรือยัง คือข้อยฟังบ่ผิดติบ่ ท่านผู้ชม เพิ่นบอกว่าคือว่ามีปู่มีย่า ญาติพี่น้องอีกจักอย่างแหละ คันยากหลายก็เอามาเฮียนอยู่เมกาพี้ซะ ทั้งอ้ายทั้งน้อง อ้ายน้องก็คือมังกรกับธิดาลาว พ่อภูแม่เพิ่งก็เลยพิจารณาว่า ประมาณให้น้องจบ ป.6 ซะก่อน จบ ป.6 คันเป็นแนวใด บางทีก็อาจจะส่งไปพุ้นว่าซั่นเด้ โหโธ่ อีก 2-3 ปี ถ้าน้องโด่งดังกว่านี้ คันไปอยู่เมกาข้อยว่าได้เลย รวย รวยแน่นอน คิวงานแน่นเอียดแน่นอน อาจจะบ่ได้อยู่รัฐเดียว ไปหลายๆ รัฐโลด โห บาดนี้ ช่องทางที่สบายมาแล้ว มีแล้วท่านผู้ชม แต่ว่ามันก็ขึ้นกับตัวน้องธิดาลาว จะเฮียนเก่งขนาดใด มันก็ขึ้นกับพ่อภูกับแม่เพิ่ง ว่าจะมั่นอกมั่นใจขนาดใด ถ้าส่งลูกส่งเต้าไปอยู่พุ้นแล้ว เขาเจ้าจะอยู่รอดบ่ เพราะว่าห่างไกลจากสายตาตนเอง อันนี้อยู่ประเทศไทยยังอยู่อ้อมกอดตนเองได๋ บอกสอนเอาได๋ อยู่ในสายตาเฮา เป็นอิหยังขึ้นมาเฮาจึงกล่าวตักเตือน เฮาจึงช่วยเหลือได้ทัน คันไปอยู่เมกาแม่นอยู่ว่าไปนำพี่นำน้อง มันอยู่นำญาติ แต่มันก็สิอุ่นใจบ่ อุตส่าห์ว่ามีลูกสาวนำหมู่ ลูกสาวเดี่ยวชายเดี่ยวอีกตื่มเนาะ ก็บ่อยากปะอยากวาง ก็รอท่าแต่ว่าเบิ่งอนาคตเนาะ ว่ามันจะเป็นแนวใด มันก็ขึ้นกับบุญบารมีน้องธิดาลาว ตั้งแต่ชาติปางก่อนว่าสร้างมาหลายน้อยส่ำใดกับครอบครัวศรีวิไล จะไปได้ดีส่ำใด ให้มาติดตามกันในอนาคตก็แล้วกัน ท่านผู้ชมเด้อ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังไว้นำ FC แฟนคลับทั้งลาวและไทย ให้กดไลค์ กดแชร์ กดติดตาม มีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปก่อน สบายดี